지금까지 살면서 잔디에 이렇게 꽃이 피는거는 또 처음 봤습니다. 꽃이 되게 예뻐요 잔디꽃 이렇게 잔디꽃들이 있습니다 잔디를 심어놓은 것 같아 멋있네요. 여기 와보니까 뭐 이렇게 연못도 만들어 놨네 이렇게 예쁜 꽃밭에 이어서 들국화 연못까지 이쪽에서 정자같은 것도 하나 있구요 연꽃이 조그맣게 폈네 이렇게 귀엽게 그리고 여기도 조금씩 피려고 이렇게 봉우리가 있네요